gonna look back, cause damn I was built to last. You move slow and I move fast, and that's facts. Only I can make a change, slowly take a step today. I will never be the same, cause that's what it takes. Never gonna look back. హాయ్ ఆల్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రీకాంత్ కార్ప్ ఫిషింగ్ చేద్దామని చెప్పి మన ఫేవరెట్ స్పాట్కి మాసాపేట్కి అయితే వచ్చేసినాం. చాలా సామాన్లు పట్టుకొని వచ్చినాం, ఎందుకంటే ఎండలు ఎక్కువ ఉన్నప్పుడు ఏం చేయాలంటే కంపల్సరీ ఒక అంబ్రెల్లా, చైర్స్ అవన్నీ సెటప్ పెట్టుకుంటే చాలా బాగుంటుంది. ఎందుకంటే గుచ్చలే ఆడతాం కాబట్టి గుచ్చలను వేసేసుకొని టెంట్ కింద కూర్చోవచ్చు, చాలా బాగుంటుంది. ఈరోజు యూజ్ చేస్తున్న ఎక్విప్మెంట్ వచ్చేసి మన రెయిన్బో రాడ్, దానికి యోలో స్నైపర్ రీల్, మోనో లైన్, ఇండికేషన్ బెల్ పెట్టిన, దాంతోపాటు బాటిల్స్ వేసినాం. బాటిల్స్ అయితే 1 2 3 4 to 5 బాటిల్స్ అయితే వేసినాం. అన్ని బాటిల్స్కి మోనోలైనే పెట్టినాం. మోనోలైన్ అంటే ఏం లేదు, టంగూస్ అంటే తెలుసు కదా, ట్రాన్స్పరెంట్ ఉంటుంది, ఆ లైనే పెట్టినా నేను. దానికి అన్ని గుచ్చలు అంటే 6 హుక్స్ గుచ్చలు అయితే పెట్టిన. బాటిల్ కూడా నేను బెల్ పెట్టిన, ఎందుకంటే బాటిల్లో మార్బుల్ లేకపోతే, సౌండ్ వచ్చే బాటిల్స్ లేకపోతే మనకు తెలియదు చేప లేనట్టు. ఎందుకంటే మనం దూరం ఏదో పని చేసుకుంటూ ఉంటాం కాబట్టి, లేదా పిండి కలపడం ఏదో ఉంటుంది కాబట్టి మనకు తెలియదు, కాబట్టి బాటిల్స్ కూడా నేను బెల్ పెట్టిన. ఇంకో ఎక్విప్మెంట్ ఏంటంటే షిమానో క్రూజర్ 8 feet రాడ్, ఇది స్పిన్నింగ్ రాడ్ అనమాట. దానికి నేను పైనీర్ ఆర్గనాట్ రీల్, మోనోలైన్, ఇండికేషన్ బెల్ పెట్టిన. ఇది గోకాస్ట్ స్పిన్నింగ్ రాడ్, దీనికి షిమానో ఎఫెక్స్ 4000 రీల్ పెట్టాను, స్పిన్నింగ్ రీల్. దానికి బ్రేడెడ్ లైన్, ఇండికేషన్ బెల్. సూపర్ సెటప్, ఇది గుచ్చలాడినే కదా ఖతర్నాక్ ఉంటుంది. సో ఇది వన్ ఆఫ్ ద బెస్ట్ అఫోర్డబుల్ స్పిన్నింగ్ రీల్ అని చెప్పొచ్చు. బిలో 2000 రూపీసే ఉంటుంది. తర్వాత వచ్చేసి సీ బోట్, ఇది నేను డెకెత్లాన్ నుంచి తీసుకున్నది రీల్. ఈ రీల్ అయితే నా ఫేవరెట్, కేవస్ 5000. దీని ప్రైస్ వచ్చేసి, అంటే నా దగ్గర ఉన్న అన్ని స్పిన్నింగ్ రీల్స్లో ఇది కొంచెం ఎక్స్పెన్సివ్. దీని కెపాసిటీ 25 to 30 kg ఫిష్ని కూడా తీస్తుంది. లైన్ వచ్చేసి బ్రేడెడ్ లైన్, ఇది కూడా నేను డెకెత్లాన్ నుంచే తీసుకున్నాను. సో క్యాపర్లాన్ లైన్ ఇది, దీని గురించి డీటెయిల్గా నేను నెక్స్ట్ వీడియోలో చెప్తాను. సో బ్రేడెడ్ లైన్తో పాటు ఇండికేషన్ బెల్ పెట్టిన. ఇండికేషన్ బెల్ ఎందుకంటే తెలుసు కదా మీకు, చేప గుంజినప్పుడు మనకు సౌండ్ వస్తుంది. ఈ రీల్ మాత్రం నేను చాలా ప్రౌడ్గా చెప్పుకుంటా, ఎందుకంటే ఉన్న రీల్స్లో ఇదే వన్ ఆఫ్ ద బెస్ట్ రీల్. సో ఇవి నేను యూజ్ చేస్తున్న సెటప్. ఈరోజు నేను ఓన్లీ 4 రాడ్స్ 4 బాటిల్స్ పెట్టుకున్నాను, ఇది సరిపోతుంది. ఎందుకంటే యూజ్ చేసే బేట్ అట్లాంటిది మామూలు బేట్ కాదు. ఈరోజు పక్కా మంచి జబర్దస్త్ రవ్వు ఫిషెస్ పడతాను, దాంతోపాటు కుకింగ్ కూడా చేస్తాను. నన్ను చాలామంది అడుగుతున్నారు, అన్న నాకు కుకింగ్ వీడియో కూడా కావాలా, రవ్వులు పట్టడమే కాదు కుకింగ్ వీడియో కూడా చూపెట్టండి అన్న, మేము చూసి ఎంజాయ్ చేస్తామని అన్నారు. సో అందుకోసమే కుకింగ్ వీడియో కూడా చేస్తాను. సో అనుకోకుండా మళ్ళీ బెల్ సౌండ్ వచ్చేసింది, రీల్ తిరిగి అది క్యాప్చర్ అవ్వలేదు, కానీ ఫిష్ హుక్ అయినాక తిప్పడం మాత్రం నేను చూపిస్తున్నాను. సో మన చందుబాయ్ ఏం చేస్తున్నాడంటే దందాన్ని ఉరికొచ్చి రాడ్ అయితే తీసి దాని చేపను మెల్లగా ఆయన ఎక్స్పీరియన్స్ మొత్తం యూజ్ చేసి మెల్లగా తీస్తున్నాడు. దాన్ని వచ్చే వరకు మనకు తెలియదు, అంటే ఎక్సైట్మెంట్లో ఉన్నాం, ఏం చేప నాకు తెలియదు కాబట్టి. మోస్ట్లీ నేను ఏమనుకున్నా అంటే రవ్వే పడుతుంది, ఎందుకంటే తిలాపియాలు చాలా చిన్నగా ఉన్నాయి చెరువులో మేము లాస్ట్ టైం వచ్చినప్పుడు. సో తిలాపియాలు పడతాను ఎక్స్పెక్ట్ చేయలేదు. సో మొత్తం రవ్వే బొచ్చా ఉంటుందా ఏంటి అంటే మేము కొట్లాడుతుంటే రప్ అని తీసి కొట్టిండు. జర్ర అయితే అది నా కెమెరా అడ్డం ఉంది అయింది, కానీ లేకపోతే ఆ గుచ్చి వచ్చి నా ముఖాన్ని తాకుతుండే, హుక్కు గుచ్చుకుంటుండే. ఇట్లా మీరు ఫిష్ని చెరువులోకి వెళ్ళి తీసేటప్పుడు చాలా జాగ్రత్తగా ఉండండి, వెనక వాళ్ళని చూసుకోండి, కొంచెం పిల్లలు ఉంటే మరింత జాగ్రత్తగా ఉండండి. ఇది స్పైడర్ హుక్స్ గుచ్చ, చాలా పని చేస్తుంది, చాలామందికి చెప్తున్నాను. హంటింగ్ హాబీలో ఉంది, స్టాక్ వెళ్ళి తీసుకోండి. స్టాక్ అయిపోయాక మళ్ళీ వెయిట్ చేయాల్సి వస్తుంది. ఈ తిలాపియా వచ్చేసి ఈ సైజు ఉంటుంది, నేను అసలు ఎక్స్పెక్ట్ చేయలేదు. లాంగ్ బ్యాక్ మాకు ఎంత చిన్న 2-3 ఇంచెస్ తిలాపియాలు మాత్రమే ఇక్కడ ఉండేవి. ఇప్పుడు తిలాపియాలు అన్ని సైజ్ బాగా పెరిగినాయి. ఇదైతే ఈజీగా 500 to 600 grams అయితే ఉంటుంది. వీడియోలో అయితే చిన్నగా కనిపిస్తుంది, కానీ జబర్దస్త్ సైజ్ అయితే ఉంది. చేతిలో పట్టుకున్నాం కాబట్టి నాకు అర్థమైంది. వితిన్ 2 minutes మళ్ళీ ఇంకొక ఫిష్ పడింది, దాన్ని కొంచెం జాగ్రత్తగా తీస్తున్నాడు, వయ్యారంగా తీస్తున్నాడు మన చందు బ్రో. ఎందుకంటే అక్కడ నాచు ఎక్కువ ఉంది, చేపలు చాలా తప్పించుకుంటున్నాయి అనమాట, దగ్గర దాకా వచ్చి మిస్ అయిపోతున్నాయి. అది అవ్వకూడదని చెప్పి జాగ్రత్తగా మెల్లగా స్పూల్ని డ్రాగ్ని అంతా చూసుకుంటూ ఎక్స్పీరియన్స్ అంతా యూజ్ చేసి మెల్లగా తీసుకొస్తుండే దాన్ని. నేను మళ్ళీ ఏమనుకున్నా అంటే ఇది కూడా రవ్వు చేపనే లేదా బొచ్చు చేప ఉంటుంది, ఆయన ఇచ్చే బిల్డప్ని చూస్తుంటే ఈజీగా 4-5 kgs అయితే ఉంటుంది అనుకున్నాను, ఎందుకంటే తను చాలా జాగ్రత్తగా మెల్లగా తీస్తుండు. అయితే ఇది బయటకు తీసినాక చూస్తే అయితే చిన్న సైజ్ తిలాపియా పడ్డది. అంటే ఇంతకుముందు అయితే 500-600 grams పడ్డది కదా, ఇది వచ్చేసి 100-200 grams ఉంది. మన ఛానల్కి అయితే ఒక లైక్, ఒక సబ్స్క్రైబ్ అయితే కొట్టండి. ఇదైతే స్పెషల్గా ఎవరికంటే ఫస్ట్ టైం ఛానల్కి ఎవరైతే విజిట్ చేస్తున్నారో వాళ్ళైతే దయచేసి మన ఛానల్కి ఒక లైక్ అండ్ సబ్స్క్రైబ్ అయితే కొట్టండి. కంటిన్యూస్గా ఫిషెస్ పడడం మాత్రం ఆగలేదు, మంచి మంచి ఫిషెస్ అయితే పడుతూనే ఉన్నాయి. నేను చూసేసే టెక్నిక్స్ అవన్నీ, నేను ట్రిక్స్ అవన్నీ చెప్తూ ఉంటాను మీకు. ఫిషెస్ ఎట్లా పట్టాలో కూడా మన ఛానల్లో చెప్తుంటాను. బోనికి ఇంకొకసారి మళ్ళీ బెల్ సౌండ్ వచ్చేది, దన్నానికి వచ్చేసి పట్టేసుకున్నాడు, రాడ్ని మెల్లగా తీస్తున్నాడు. నాచు ఉండడం వల్లనో
లేకపోతే పెద్ద చేపనో మాకు అర్థం కావట్లేదు, కానీ టిప్ మాత్రం మొత్తం బెండ్ అయిపోయింది రాడ్ది. సో ఆయన జాగ్రత్తగా దాన్ని రీల్ని మొత్తం తిప్పుతూ ఉన్నాడు. దగ్గరకు వచ్చే వరకు మాకు కూడా తెలియదు ఏం చేపను, ఎందుకంటే మేము కూడా సర్ప్రైజ్ అయిపోతున్నాం. ఇంతకుముందు మేము చూసిన దాన్ని బట్టి అయితే తిలాపియాలు పడ్డాయి, మేము బొచ్చల రవ్వులు అనుకుంటే తిలాపియాలు పడుతున్నాయి. దగ్గరకు వచ్చే వరకు అర్థం కావట్లేదు దాన్ని, అది సైజ్ ఏంటి, ఆ చేప ఏంటి, ఆ యాక్షన్ ఏంటి. బయటికి తీసి చూస్తే మాత్రం 1 kg ఫిష్ అయితే సూపర్గా ఉంది, రవ్వు చేప పడింది. ఇది 1 కిలో చేపనే ఉంది, కానీ ఈ రోజు ఏంది మాకు అర్థం కావట్లేదు. కానీ లాస్ట్ టైం వచ్చిన పెద్ద పెద్ద చేపలు పట్టినాం, ఈ రోజు మాత్రం తిలాపియాలు 1 కిలో ఫిషెస్ మాత్రమే పడుతున్నాయి. ఇదంతా ఎందుకనంటే చేపలు ఎక్కడ ఉండొచ్చు, మాసైపేట అనేది చాలా పెద్ద చెరువు కాబట్టి పెద్ద ఫిషెస్ ఎక్కడైనా తిరగవచ్చు, ఏదైనా గ్యాంగ్ ఎక్కడైనా తిరగవచ్చు. మన దగ్గర ఏ గ్యాంగ్ తిరుగుతుందో ఆ చేపలు మాత్రమే పడతాయి అన్నమాట. మన పిల్లలు మాత్రం, వచ్చిన పిల్లలు మాత్రం ఫుల్గా ఎంజాయ్ చేశారు, పిక్నిక్ లాగా తీసుకొచ్చినాం వాళ్ళని. సో వాళ్ళు ఫిషెస్ తీసిన ప్రతిసారి ఫుల్ జంపింగ్, అరవడం. యాక్చువల్గా ఏంటంటే గాలి ఎక్కువ ఉంది, మైక్ కూడా తీసుకుపోలేదు, అందుకే నేను వాయిస్ ఓవర్ ఇస్తున్నా. లేకపోతే మీరు అసలు రియల్ ఆడియో వినుంటే మాత్రం ఆ పిల్లల అరుపులు, కేకలు మాత్రం సూపర్ ఉండేది. మేము వైర్లెస్ వాకీ టాకీ కూడా తీసుకొచ్చిండ్రు. సో ఇప్పుడు బోని ఏం చేస్తున్నాడంటే మాట్లాడుతున్నాడు, మన చందు ఏమో షాక్ అయినా. షాక్ ఎందుకు అయినానంటే ఇంకొక పర్సన్, వాకీ టాకీ ఉన్న పర్సన్ సామాన్లు తెద్దామని చెప్పి ఆల్మోస్ట్ 3 kilometers దూరంలో ఉన్నాడు. అతనితో బోని మాట్లాడేసరికి 3 kilometers కవర్ చేస్తుందా అని చెప్పి షాక్ అయ్యిండు. సో మన ఫిషింగ్ అయిపోయింది, సో మనం కుకింగ్కి షిఫ్ట్ అయిపోయినాం అనమాట. చికెన్ అయితే ఫస్ట్ మంచిగా క్లీన్ అయితే చేసుకున్నాం. చందుబా ఎండ లేదు ఏం లేదు, కష్టపడి మంచిగా వాటిని క్లీన్ చేయడం, కటింగ్ చేయడం, ఈ రెస్పాన్సిబిలిటీ అయితే చందుబాబు ప్రాపర్గా చేసిండు. అట్ ద సేమ్ టైం ఎండ చాలా ఎక్కువ ఉంది కాబట్టి, ఎస్పెషల్లీ ఈ సమ్మర్ సీజన్లో ఏమవుతుందంటే ఈ ఎండ నుంచి ఎస్కేప్ అవ్వడానికి మంచి సెటప్ అయితే మా దగ్గర ఉంది. చూడొచ్చు 2 పెద్ద పెద్ద అంబ్రెలాస్, ఇవి చాలా మంచి షేడ్ ఇచ్చినాయి, మంచి రిలీఫ్ కూడా ఇచ్చింది. చూడొచ్చు మా సామాన్లన్నీ వెనకబడిపోయినాయి. దాంతోపాటు అంటే ఒక వైపు కుకింగ్ అవుతూ ఉంటే ఇంకో వైపు అయితే మేము గుచ్చలు అయితే వేసి పెట్టినాం, అప్పుడప్పుడు పిండి చేంజ్ చేస్తున్నాం. మన 4 rods వాటి పని అవి చేస్తున్నాయి. కానీ ఒక టైం అంటే ఒక 12:30-1 వరకు ఇంకా ఫిషింగ్ అవ్వడం ఆగిపోయింది. మేబీ వాటికి చేపలకి లంచ్ టైం అనుకుంటా, లోపలికి వెళ్ళిపోయినా బిజీ ఉన్నాయి, చేపలు పడడం ఆగిపోయింది. మా ఫోకస్ అంతా కుకింగ్ పైన ఉండే, ఎందుకంటే అప్పటికి అలసిపోయినాం, ఆకలి అవుతుంది. గ్లూకాన్ డి వాటర్ అయితే తాగినాం. దాంతోపాటు మన బోని ఏం చేసినంటే మ్యారినేట్ చేసేసుకున్న దాన్ని ఇంకా మంట పెట్టేసి కుకింగ్ స్టార్ట్ చేద్దామని చెప్పి స్టార్ట్ చేసినాం. బోని అయితే మంచి ఎక్స్పర్ట్ అని చెప్పుకోవచ్చు, ఎందుకంటే అక్కడ ఆస్ట్రేలియాలో ఆల్రెడీ కుకింగ్ దాని మీదనే ఉన్నాడు, అదే ఫీల్డ్లో ఉంటాడు అనమాట. సో తెలియదు. సో మంచి పిల్లలందరూ బయటికి వాళ్ళంటే సడన్ గా శ్రీకాంత్ భాయ్ సజెషన్ చేస్తే అంత క్యాంప్ లేక మేము మంచిగా ఇంట్లో తీసుకొచ్చుకొని వాకీ టాకీ తీసుకొచ్చుకొని ఇక చికెన్ ప్రస్తుతానికి ఫిషెస్ 2 పడ్డాయి కాబట్టి చికెన్ వండిన తర్వాత ఇంకా ఫిష్ ఫ్రై చేసేస్తాం. 3 బేటా, ఓకే 3 ఫిషెస్ అంట, ఒకటి చిన్న ఫిష్, ఒక 2 పెద్ద ఫిష్. ఓకే 2 పెద్ద ఫిష్ పడ్డాయి. సో మన పిల్లలందరూ, మన బోని ఎట్లయితే ఆస్ట్రేలియా నుంచి వచ్చిందో వీళ్ళ కిడ్స్ని కూడా తీసుకొచ్చారనమాట. సో వీళ్ళందరికీ సమ్మర్ వెకేషన్ అని చెప్తున్నారు. వెనక బ్యాక్గ్రౌండ్లో బ్యాక్గ్రౌండ్లో నాయిస్ ఎక్కువ ఉంది, సో అందుకే మేము ఇట్లా వాయిస్ ఓవర్ ఇస్తున్నాను. సో ఆల్మోస్ట్ క్లీనింగ్ అయిపోయింది, కుకింగ్ హాఫ్కి వచ్చేసింది. ఇంకా మాకైతే ఆల్రెడీ ఆకలి అవుతుంది. గ్లూకాన్ డి వాటర్ తాగినాం కానీ కొంచెం వరకు కొంచెం ఎనర్జీ ఇచ్చింది, ఇంకా ఆకలి బాగా అవుతుంది. మేము ఎక్సైటెడ్గా వెయిట్ చేస్తున్నాం, ఎప్పుడు అయిపోతుందా. ఇది ఫస్ట్ రౌండ్ అవుతుంది, ఇంకొక రౌండ్కి చికెన్ ఉంది, ప్లస్ ఆల్సో ఫిష్ క్లీనింగ్ పక్కన అవుతుంది కదా, దానికోసం కూడా వెయిట్ చేస్తున్నాం. ఎప్పుడు ఫిష్ క్లీనింగ్ అయిపోతే నెక్స్ట్ రౌండ్ ఫిష్ ఫ్రై అనమాట. సో ఫిష్ కూడా వచ్చేసింది ఆ టైంకి. సో నెక్స్ట్ ఫస్ట్ రౌండ్ చికెన్ వేసేసిండ్రు, సెకండ్ రౌండ్ క్లీనింగ్, మ్యారినేషన్ అవంతా కూడా ఉంటుంది అనమాట. ప్రస్తుతానికి చికెన్ ఫ్రై అయితే ఎండింగ్కి వచ్చేసింది. మేమైతే ఎక్సైటెడ్గా వెయిట్ చేస్తున్నాం టేస్ట్ ఎట్లా వస్తుందా అని. ఎందుకు ఎక్సైటెడ్గా వెయిట్ చేస్తున్నామంటే బోని వచ్చేసి తన ఆస్ట్రేలియన్ టెక్నిక్స్ అన్ని యూజ్ చేస్తుంది అనమాట. ఎట్లనే మంచిగా వచ్చాం, ఫస్ట్ సెట్ అయిపోయింది, మంచిగా వచ్చింది. బేసిక్ మసాలాస్, ఆకు మంచిగా ఉంటుంది. ఇంతకేం తీసుకున్నా మసాలా. ఓ అవునా, అది స్పైసీ ఏం లేదు, వేడిగా ఉందా, అది మీకే చేసిన. అవసరం సూపర్, మంచిగా టేస్ట్ ఎట్లుంది? సో అనుకున్నట్టే చికెన్ ఫ్రై టేస్ట్ మాత్రం జబర్దస్త్ వచ్చింది, చాలా బాగా వచ్చింది. మేము కూడా అనుకోలేదు ఇంత మంచి టేస్ట్ అవుతుంది అని చెప్పేసి. ఇంకా నెక్స్ట్ ఫోకస్ అంతా ఫిష్, ఎందుకంటే మాసైపేట నీళ్ళలో ఈ చేపలు చాలా టేస్టీగా ఉంటాయి. ఇంకా అప్పుడే క్లీన్ చేసిన ఫిష్ అంటే చాలా ఫ్రెష్గా ఉంటుంది మీట్. ఫ్రెష్ ఫిష్ని అప్పుడే క్లీన్ చేసి మసాలాలు వేసుకొని తింటే ఉంటుంది టేస్ట్. అబ్బా, సెకండ్ రౌండ్ ఫిష్ మసాలా, దీంట్లో కారం, చిల్లీ పౌడర్, ఉప్పు తగినంత, మెంతుల పొడి, గరం మసాలా, పసుపు, అల్లం వెల్లిపాయ పేస్ట్ మిక్సింగ్,
బాగా పట్టించాలి ముక్కకి, తగినంత సాల్ట్, గరం మసాలా, నో పౌడర్. ఈ స్టైల్ ఏదైతే చందు మనకు చూపిస్తున్నాడో ఆ స్టైల్ మీకు ఎక్కడన్నా తెలిసి ఈ స్టైల్ వీడియోస్ ఏమైనా చూస్తుంటే కామెంట్ సెక్షన్లో మెన్షన్ చేయండి. ఒక లైక్ అయితే వేసేసుకోండి. ఫస్ట్ కొత్తిమీర లేకపోతే అసలు బాగుండదు. దగ్గర చాకు లేదు, జస్ట్ ఓల్డ్ స్టైల్ మెథడ్. అడిగి సాంప్రదాయం. సో ఫైనల్లీ చికెన్ సెకండ్ రౌండ్ కూడా అయిపోయింది. మేమైతే ఇది కొంచెం ఫస్ట్ రౌండ్కి ఈ రౌండ్కి కొంచెం స్పైసీ ఎక్కువ తక్కువ అయిపోయింది అనమాట. ఫస్ట్ కొంచెం పిల్లల కోసం తక్కువ స్పైసీ చేసిండ్రు, ఇప్పుడు పెద్దల కోసం కొంచెం స్పైసీగా చేసిండ్రు. అయితే ఓవరాల్గా మేము స్పైసీ దానికోసం వెయిట్ చేస్తున్నాం. టేస్ట్ చేసినాక ఉండే మాకు చాలా ఎంజాయ్ చేసినాం. అసలు ఫిషింగ్ కంటే కుకింగ్ అండ్ టేస్టింగ్ ఎంజాయ్ చేసినాం. శ్రీకాంత్, చండీగఢ్ దాటి అట్లా సోలన్ ఎక్కుతా ఉంటావు. సోలన్ ఎక్కేటప్పుడు క్లైమేట్ చేంజ్ అయ్యింది అంటే అబ్బాయి ఏంద్రా. నేను ఢిల్లీ నుంచి వెళ్తున్నా హిమాచల్, బస్ లో పడుకుంటున్నా, సడన్ గా లేచి లెఫ్ట్ సైడ్ చూస్తే వాటర్ ఫాల్ ఉంటే నేను ఏమనుకున్నా అవతార్ లో మూవీ ఉంటది కదా అట్లా కనిపిస్తే నేను సడన్ గా అనుకున్నా 2-3 times కలనా నిజమా అనుకున్నా. అంత బ్యూటిఫుల్ ఉంటది హిమాచల్. హిమాచల్ వండర్ఫుల్ ప్లేస్, అద్భుతంగా ఉంటుంది హిమాచల్. అసలు చండీగఢ్ దాకా ఒక లెక్క ఉంటది, చండీగఢ్ దాకా హీట్, చండీగఢ్ అట్లా దాటగానే సోలన్ వస్తుంది. సోలన్ టు సిమ్లా అద్భుతమైన ప్లేస్. ఇంకా సిమ్లా ఎంటర్ అవుతుంటే ఎవరికైనా కానీ ఇంకా డ్రైవింగ్ చేసేవాడు భయపడాల్సిందే. లైఫ్ సూపర్ ఉంటది అక్కడ. ఫిష్ ఉంది కదా, ఇది ఏమంటారు, కార్న్ఫ్లవర్, శనగపిండి. శనగపిండి ఏమంటారు? శనగపిండి. శనగపిండి ఏమంటారు? శనగపిండి. బేసన్ ఫ్లోర్, చిక్ పీస్ ఫ్లోర్ అంటారు. క్రిస్పీనెస్ కోసం అంటే బేసన్ వేసుకోవచ్చు, ఇది కార్న్ఫ్లవర్ కూడా వేసుకోవచ్చు. ఫైనలీ ఫిష్ని మ్యారినేట్ చేయడం అయిపోయింది, ఇంకా ఫ్రై స్టార్ట్ చేసేసిండ్రు. కానీ కొంచెం డిఫరెంట్గా, అంటే మనం రెగ్యులర్గా చూసే ఫిష్ ఫ్రై కంటే ఇది కొంచెం డిఫరెంట్గా ఉంది అండ్ కొత్తగా కూడా ఉంది. టేస్ట్ ఎట్లా ఉంటుందో మీరు ఎవరైనా టేస్ట్ చేసినాక చూడొచ్చు. కానీ నేను మాత్రం ఆ కుకింగ్ పద్ధతే చాలా మంచిగా అనిపించింది. పిల్లలు అయితే వెయిట్ చేస్తూ ఉన్నారు, ఎప్పుడు ఫిష్ ఫ్రై అయితే టేస్ట్ చేద్దామా, ఎప్పుడు ఫిష్ ఫ్రై అయితే ట్రై చేద్దామా అని వెయిట్ చేస్తూ ఉన్నారు. మేమైతే ఫిషింగ్ కంటే కుకింగ్ ఆ టేస్టింగ్ పార్ట్ ఏదైతే ఉందంటే మస్తు ఎంజాయ్ చేసినాం. ఇంకా కాన్వర్జేషన్స్ నడుస్తూ ఉన్నాయి, అంటే మాటలు దాని గురించి దీని గురించి అంతా డిస్కస్ చేస్తూ బాగా ఎంజాయ్ చేసినాం. సూపర్ ఉండే. పీస్ పీస్ చేసేసుకోండి. ఫిష్ ఫస్ట్ రౌండ్ అయిపోయింది. చెప్పండి బ్రో. ఉప్పు కారం మసాలా అన్ని పర్ఫెక్ట్ పడ్డా, ఎక్సలెంట్, నో డౌట్, క్లియర్, వండర్ఫుల్, ఆసమ్ ఆసమ్. తీసుకోండి, చాలా బాగుంది. ఇంకోటి ఏంటంటే బేసిన్ దీనికి కొద్దిగా అందాన్ని తీసుకొచ్చింది. ఫస్ట్ టైం అనుకుంటా నేను. క్రిస్పీగా ఉంది. అవునా, చాలా బాగుంది. నేను ఇది ఎక్స్పెరిమెంట్ అనుకుంటున్నా. పోనీ ఇది ఆల్రెడీ చేసినావా నువ్వు ఇట్లా? ఇది మనం నెక్స్ట్ టైం చిన్న ఫ్రై పీస్ టేస్ట్ చేస్తున్నా. ఇప్పుడే కుక్ చేసింది మన బోని, తన స్టైల్లో చేసిండు. కేఎఫ్సీ చికెన్ టేస్ట్ కూడా వచ్చింది కొంచెం, చాలా బాగుంది. ఓకే, ఫస్ట్ కిడ్స్ అడుగుదాం, మీకు ఎట్లా అనిపించింది ఈరోజు? ఇదే చేసిరా ఎట్లుండే? How is the chicken? Are you? Happy. How is the fish? It's big. Very good. awesome. సో ఓవరాల్ గా ఎండ ఎక్కువ ఉంది, కొంచెం కష్టంగా ఉండే, అందుకే ఏం చేసామంటే ఎర్లీగా స్టార్ట్ అయిపోయినాం. సో ఓవరాల్ గా మంచి ఎక్స్పీరియన్స్. మన బ్రదర్స్ లో కొత్త బ్రదర్స్ వన్ రికార్డ్ చేస్తున్న బ్రదర్ ఒకటి. సో ఓవరాల్ గా ఎక్స్పీరియన్స్ బోని ఎట్లుంది చెప్పు? As usual, we have fun. Also enjoying the food. Nice time. Enjoyed a lot. Thank you. కానీ ఒకటి ఏంటంటే ఫిషెస్ తక్కువ పడ్డాయి. మేము ఎక్స్పెక్ట్ చేసింది అట్లీస్ట్ 2-3 kgs, మినిమం 2-3 kgs 5-6 పడతాం అనుకున్నాం. అది కొంచెం డౌన్ అయింది. నెట్స్ హ్యాంగ్ చేసారు కానీ చాలా దూరం ఉన్నాయి, మరి ఏంటో తెలియదు. మేమంతా ఫుడ్ మీద ఎక్కువ ఫోకస్ చేసినాం. ఇంకా ఎందుకు బ్రో ఏమంటావు? ఓకేనా? నాకు నచ్చింది ఏంటంటే ఈ బేసిన్ లో రవ్వ కలిపాడు అన్న. రవ్వ ఈ రెండు మిక్స్ చేసి ఫ్రై కొడితే సూపర్ అదిరిపోయింది. సో ఇది బోని మనకి బ్రహ్మాండం. ఇది ఆస్ట్రేలియన్ రెసిపీ, ఇది ఆస్ట్రేలియన్ రెసిపీ. సో అక్కడ కొత్త రెస్టారెంట్ కూడా ఉంది. మంచి విషయం నేర్చుకున్నా ఈ రోజు. సో ఓకే, చాలా బాగుంది. సో మీకు ఈ వీడియో నచ్చిందని అనుకుంటున్నా. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ఆ వీడియో. ప్లీజ్ డూ గివ్ అ లైక్, షేర్, కామెంట్ అండ్ సబ్స్క్రైబ్.
the border.